އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޝިމްލާ. ގިނަ މީހުންނަށް އަޅުގަނޑު އެނގިފަ އޮންނާނީ މުދައްރިސެއްގެ ގޮތުގަ، އޭގެ ފަހުން ހަމަ ލިޔުންތެރިއެއްގެ ގޮތުގަ، އަދި ފަހުން ނޫސްވެރިއެއްގެ ގޮތުގަ. އެންމެ ފުރަތަމަ ވެސް ސްކޫލް ނިންމާފަ ވެސް ހަމަ މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ފެށީ. ދެން އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑު އަބަދުވެސް ތިކަ ދިވެހި ބަހަށް ލޯބި ހުންނާތީވެ ބަހުގެ މަސައްކަތްތައް ވަރަށް ބޮޑަށް ކުރެވޭ. އަބަދުވެސް އުއްމީދު ކުރަން މުޖުތަމަޢަށް ފައިދާ ހުރި ހަމަ ރަނގަޅު މަސައްކަތްތަކެއް ކޮންމެސް ދުވަހަކުން ކުރެވޭނެ ކަމަށް. ދެން ހަމަ އެއީ ހުވަފެނެއް. އެހެން ހުއްޓާ ހަމަ ޖާނަލިޒަމްގަ މި އަނެއް ކޯހެއް ހަދައިގެން ކުރިއަށް ދިއުމަށް ފުރުސަތު ލިބުނީ. ރާއްޖޭގެ އެންމެ ފުރަތަމަ އަންހެނަކަށް މި ނޫސް މަޖައްލާ، އޮންލައިން ނޫސް މަޖައްލާ ރަޖިސްޓްރީ ކުރެވުނީ އަޅުގަނޑަށް. ދެން އަންހެނެއްގެ ގޮތުގަ ހުރެގެން މަސައްކަތް ކުރަން ފުދޭވަރަކަށް ހަމަ ޗެލެންޖިން. ދެން އަޅުގަނޑު އެކަ މުދައްރިސެއް ގޮތުގަ ލިބިފަ ހުރި ތަޖުރިބާޔާ، ބަހުގެ ގޮތުން ލިބިފަ ހުރި ތަޖުރިބާޔާ، އަދި ނޫސްވެރިކަމުގެ އޭރުގަ ދެން ކުޑަކޮށްވިޔަސް ލިބިފަ ހުރި ތަޖުރިބާއެކީގަ އަޅުގަނޑު ފެށީ އަންހެން ކުދިން އެ ދާއިރާ ތަމްރީނު ކުރުމަށް. ބޮޑަށް އަޅުގަނޑުގެ މި ޖާނަލިޒަމްގެ މި މަސައްކަތް ފާހަގަ ކުރެވޭނީ މީހުން ބިނާކުރުމަށް ކުރެވުނު މަސައްކަތަށް، ހާއްސަކޮށް ޒުވާން ކުދިން ނޫސްވެރިކަމުގެ ދާއިރާއަށް ނެރެދިނުމަށް ކުރެވުނު މަސައްކަތްތައް. ދެން 2022 ވަނަ އަހަރު އަޅުގަނޑަށް ރެހެންދި އެވޯޑް ލިބިގެން ދިޔައީ މި ކުރެވުނު މަސައްކަތްތަކުގެ ސަބަބުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ރެހެންދި އެވޯޑަކީ މުޖުތަމަޢުގަ މިގޮތަށް ހަމަ މުޖުތަމަޢަށް ފައިދާ ހުރި މަސައްކަތްތައް މި ކުރާ އަންހެނުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ގައުމީ ހަމަ ރިކޮގްނިޝަން. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ފަހަރު އެޕްލައި ކުރި ނުއެއް ލިބޭ. އެކަމަކުވެސް ހަމަ ދެވަނަ ފަހަރުވެސް ކުރި، ތިންވަނަ ފަހަރުވެސް ކުރި. އެއީ ފެއިލް ވުމަކީ އަދި އެކަމަށް ހުއްޓާލަން ޖެހޭ ކަމެއް ވެސް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. ހަގީގަތުގަ ރެހެންދި އެވޯޑް ކަހަލަ އެވޯޑެއް ލިބުމަކީ އެ ކުރަމުން އަންނަ މަސައްކަތަށް އިތުރަށް ކުރިއެރުމަށް ލިބިގެން ދިޔަ ހަމަ ހުޅުވިގެން ދިޔަ ދޮރުތަކެއް. އޭރު އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަމުން ދިޔަ ސައުތް އޭޝިއަން ވިމެން އިން މީޑިއާގެ މެމްބަރަކަށް. އެކަމަކު ރެހެންދި އެވޯޑަށްފަހު އަޅުގަނޑު ސީވީ އަޕްޑޭޓް ކޮށްލާފަ ފޮނުވާލުމުން އަޅުގަނޑަށް ފުރުސަތު ލިބިގެން ދިޔަ ސައުތް އޭޝިއަން ވިމެން އިން މީޑިއާގަ ރާއްޖެ ތަމްސީލް ކުރާ ކައުންސިލް މެމްބަރެއް ގޮތުގަ. އެއީ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެވޯޑާ އެކީގަ އަޅުގަނޑަށް ލިބިގެން ދިޔަ އިތުރު ކުރިއެރުމަށް ކަމަށް. އޭރުގަވެސް އަޅުގަނޑު އިންޓަރނޭޝަނަލް ނޭޝަނަލް އޯގަނައިޒޭޝަންތަކުގަ މަސައްކަތް ކުރަމުން އައިއިރުގަ އިތުރު ވަރަށް ބައިވަރު ފުރުސަތުތަކެއް ހަމަ މިކަ ރިކޮގްނިޝަންއާ އެކީގަ އަޅުގަނޑަށް ލިބިގެން ދިޔަ. މިކަހަލަ ރިކޮގްނިޝަންއަށް އަމިއްލަ ސެލްފަށް ހޯދަދިނުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެމީހަކު ކުރާ މަސައްކަތްތަކެއް އިތުރަށް ހަމަ ފުޅާވެގެން ދިއުމަށް ހުޅުވިގެންދާނެ ދޮރުތަކެއް. އަބަދުވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވޭ އަޅުގަނޑަށް އެ ފުރުސަތެއް ލިބުމަށް ފަހު އަޅުގަނޑުގެ ފުށުން ހަމަ އެހެން ބަޔަކަށް އެ ހޯދަ ދެވޭތޯ. އެހެންވީމަ ހަމަ އޭގެ ފަހުން އައި ކޮންމެ އަހަރެއްގަ އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަން އަޅުގަނޑުގެ ކޮމިއުނިޓީ ތެރޭގަ އަޅުގަނޑު ދަންނަ މީހުންގެ ތެރޭގަ އެކަހަލަ ގާބިލު އަންހެނުން ތިބިތޯ ބަލާ، އެމީހުންނަށް އެ ފުރުސަތު ހޯދަދީ. އިރާދަ ކުރެއްވީތީ އަނެއް 2023 ވަނަ އަހަރު އަޅުގަނޑުގެ އެހީތެރިކަމާ އެކީގަ ހަމަ އެޕްލައި ކުރި މީހަކަށް ލިބިގެން ވެސް ދިޔަ. އެއީ ހަގީގަތުގަ އެވޯޑް ލިބުމަށް ފަހު ކުރަން ޖެހޭ އަނެއް ޒިންމާއެއްގެ ގޮތަށް އަޅުގަނޑު ހަމަ ކުރަން ޖެހޭ ކަމެއް. އެހެން ބަޔަކަށް ފުރުސަތުތައް ހޯދަދިނުން. އެއްވެސް މަސައްކަތަކީ ވަކި ޖިންސަކަށް ކަނޑައެޅިފައި މަސައްކަތެއް ނޫން. އަޅުގަނޑު މި ނޫސްވެރިކަމުގަ ހަމަ ވަރަށް ބޮޑަށް އަދި މަސައްކަތް ކުރަން މިންތީގެ ހަމަހަމަ ނޫސްވެރިކަމެއް ގާއިމް ކުރުން. އަޅުގަނޑު އަބަދުވެސް ދޭ މެސެޖަކީ އެއްވެސް މަސައްކަތަކީ ވަކި ޖިންސަކަށް ވީތީވެ ނުކުރެވޭނެ ކަމެއް ނޫނޭ. ހަމަ އެމީހެއްގެ ހުވަފެންތަކެއް ހުރިއްޔާ، އެ ހުވަފެންތައް ކުރިއެރުވުމަށް އެއްވެސް އުމުރެއް ޖިންސެއް ނޯންނާނެ. ތެންކް ޔޫ.